ริญพรเด้อญาติโยมทุกคนทุกท่านเนาะ นะ ทักทายเช้าวันที่ 24 กุมภาพันธ์ 2569 นะ ไปก็ฟังธรรมะกัน นะ นั่งฟังธรรมะก่อน ฉันอาหารกินอาหาร นะ เป็นธรรมเนียมเนาะ ของแต่ละวัดนั่นแหละ ก็บ่คือกัน วันนี้ก็เป็นวันพระ วันศีลน้อยนะ 8 ค่ำ ตามพุทธบัญญัติพุทธเจ้าก็วันพระก็หมายถึงการฟังธรรม วันธรรมสวนะ จะเป็นวันที่มาประชุมกันฟังธรรม สมาทานศีลแน่ สวดมนต์แน่นี่แหละ สำรวมกายวาจาใจหั้นนะ คือวันศีลเฮาเนาะ เฮาก็เว้นโสแม่นบ่ มันมีมื้อคลำ คลำวันพระ วันศีล อันนี้แหละก็คือหมายถึงว่าเฮาเฮ็ดดีแน่ งดเว้นแน่ แนวบ่ดี ให้คลำ ให้ประพฤติตัวเป็นคนดี ให้เข้าวัดเข้าวา ทำบุญรักษาศีล ก็เป็นธรรมเนียมของเฮาที่ว่าภาคอีสานก็มีคำว่าคลำนะ คลำมันบ่ดี แนวบ่ดีอย่าไปเฮ็ด แนวดีเฮ็ด แต่ทางพุทธศาสนาเพิ่นก็ว่าให้เว้นโส โอวาทปาติโมกข์ โอวาทปาติโมกข์นั่นล่ะ คำสอนพุทธเจ้าเพิ่นก็ว่า เห็นชั่วทำดี ทำจิตให้ผ่องใสนั่นล่ะ นี่เป็นคำสอนของพระพุทธเจ้าทั้งหลาย เนี่ย การที่จะให้เฮาเข้าใจ เฮาจั่งว่า วันพระเฮาก็เว้นโส เข้าวัดเข้าวา ฟังเทศน์ฟังธรรม ถวายทาน รักษาศีลภาวนา อันนี้เป็นความศรัทธาของแต่ละคน คือว่าหั่นล่ะ เทื่อคนบางคนก็บ่ได้เคยทำบุญ เคยใส่บาตรจักเทื่อก็มี บางคนก็บ่เคยรักษาศีลจักมื้อก็มีคือกัน รักษาศีลก็รักษาแบบบ่เข้าใจก็มี ใส่ชุดขาวมาอยู่วัด มานอนอยู่วัด ก็ว่ารักษาศีล ที่แท้จริงก็บ่แม่นดอก เพราะส่วนมากแล้วมาอยู่วัดก็มาคุยมาแอ่น มานินทาเดียวก็มี มาท่านอนว่านอนเอาบุญ บ่ฮู้จักว่าบุญคือหยัง เนี่ยมันจั่งว่าเป็นสิ่งที่เฮาต้องทำความเข้าใจอะนะ เฮาก็สิได้รับประโยชน์แม่นบ่ เข้าใจแล้วก็เฮ็ดตามที่เข้าใจ เฮาได้รับประโยชน์ เข้าใจวัด เข้าใจพระ เข้าใจพุทธรูป อันนี้ละ เข้ามาเฮ็ดหยัง ทำบุญเฮ็ดหยัง มันมีความเข้าใจ มันก็มีความฉลาด เฮ็ดไปด้วยความมีปัญญา ก็เอิ้นว่าศรัทธาด้วยปัญญานะ บ่ได้เห็นงมงาย เห็นว่าเฮ็ดเหตุอันนี้แหละ ผลเฮาก็สิได้รับก็คือความสุข คนจั่งศรัทธา เห็นบ่ ทำบุญ เพราะว่าฮู้ว่าเหตุการทำบุญทำทานสินำมาให้เฮาได้พบความสุข อันนี้ก็เป็นเหตุปัจจัยของกรรม บุญกรรม ผู้มีความศรัทธาเขาเจ้าก็เลยทำบุญใส่บาตร ทำบุญอุทิศแน่ มารักษาศีลแน่ มาภาวนาแน่นี่แหละ ตามกำลังของเจ้าของ ตามความเชื่อ บางคนก็เชื่อแค่บุญนั่นแหละ เอาแต่บุญก็พอ บางคนก็ โอ้ มันต้องขยับขึ้นไปจักหน่อยวะ ต้องรักษาศีล มันมีความเข้าใจ มันก็สิมีกำลังในการที่สิเฮ็ด คือกำลังในการทำบุญ บางคนก็ตื่นแต่ดึกแต่เช้ามานึ่งข้าวใส่บาตรเนี่ย มีกำลัง เห็นบ่ มีศรัทธา บางคนบ่มีกำลัง มีศรัทธา เฮ็ดบ่ได้ รักษาศีลคือกัน มีความเข้าใจ เฮาก็สิ โอ้ สมาทานศีล รักษาศีล เว้นศีลห้า ห้ามฆ่าสัตว์ ห้ามลักทรัพย์ ในนี้ละ ประพฤติผิดในกาม มุสาวาท คือขี้โต๊ะ นินทา ว่าร้าย ด่า มื้อนี้วันพระ หยุดด่าโผ หยุดจ่มให้ลูกให้หลานจักมื้อหนึ่งนะ เว้นฆ่าสัตว์ มันก็มีผล เห็นบ่ เฮ็ดไปเฮ็ดไป มันก็เห็นว่า โอ้ มันเป็นการเบียดเบียนสัตว์โลก มันเป็นการเฮ็ดให้ผู้นั้นผู้นี้ทุกข์ การมารักษาศีลนี่ โอ้ เฮ็ดให้คนได้รับความสุข เฮ็ดให้สัตว์ได้รับความสุข มันดีในนี้ตัว ก็มีการศึกษา มีความเข้าใจ เฮาก็ศรัทธาแม่นบ่ เฮาก็ อย่ารักษาศีล ผลก็คือเจ้าของได้รับความสุข คนรอบข้างก็ได้รับความสุข เพราะว่าคนมีศีล คือพระมีศีล เพื่อเข้ามาวัด เขาเจ้าก็มาทำบุญกับผู้มีศีลแม่นบ่ ก็คือผู้ที่เป็นคนดีนั่นแหละแม่นบ่ พระมาบวช แม่ชีมาบวช ก็ต้องมาฝึกฝนให้เจ้าของเป็นคนดี เป็นผู้ที่ละกิเลสนั่นแหละ ดีสุดนะ มันมาด้วยกิเลสตัณหา มาด้วยความบ่เข้าใจในการฝึกฝนจิตใจที่เฮามีกิเลสกันนะ มีความโลภ ความโกรธ ความหลง ความอยากได้ อยากมี อยากร่ำ อยากรวย อยากมีความสุขกับอันนั้นอันนี้ เพิ่นเอิ้นว่ากิเลสตัณหา ความหลงใหลในรูป เสียง กลิ่น รส เป็นธรรมชาติของสัตว์โลกที่มันข้องอยู่กับกาม เนี่ย มาศึกษาธรรมะพุทธเจ้าแล้ว เฮาสิเห็นโทษของกาม เห็นความทุกข์เนี่ย ที่มันหลงในสิ่งต่างๆ นะ ว่ามันเป็นสุข แท้จริงแล้วสิ่งทุกอย่าง มันแค่เฮาไปหลงแล้วก็ปรุงแต่งว่าเป็นสุขเป็นทุกข์เอง มันบ่เที่ยงหั้นนะ จั่งว่าเพิ่นจั่งสอนให้เฮาพิจารณา ให้เห็นถึงความบ่เที่ยง ความเป็นทุกขัง เป็นอนัตตา ฉะนั้นคำสอนพุทธเจ้าจั่งว่าอนิจจัง ทุกขัง อนัตตา ศาสนาอื่นเขาก็เห็นอยู่ บางหม่องก็เขาเห็นอนิจจัง ทุกขัง ก็เห็นอยู่ว่าเป็นทุกข์ ก็เห็นว่ามันบ่เที่ยงก็มี แต่ความเป็นอนัตตานี่นะ นี่มันยาก ความเป็นอนัตตา ความบ่แม่นตัวตน ความที่บังคับบัญชาหยังบ่ได้เนี่ย ถ้าเฮาเข้ามาถึงจุดความเป็นอนัตตานี่ เฮาสิวางใจได้แล้วก็บ่เป็นทุกข์ เพราะสิเห็นว่าทุกอย่างมันบังคับบ่ได้ ทุกข์ก็ตามไป ก็บังคับบ่ได้ สุขก็ตาม มันเป็นแค่อารมณ์ที่เขาไปหลง ไปปรุงแต่งเพลิดเพลินไป บ่มี สุขก็บ่ได้อยู่กับเฮาดนดอก เก็บไว้บ่ดนดอก แม่นบ่ ทุกข์คือกัน ผัวตาย เมียตาย ลูกตาย ก็บ่ดนดอก แม้แต่หมาตายก็เศร้าโศกเสียใจ แล้วก็ลืม ก็บ่ดน แล้วก็ไปหาเหยื่ออันอื่นมาใหม่ ถ้าพอใจก็สุข ถ้าบ่พอใจก็บ่ต้องการ บ่เอา ก็แสวงหาสิ่งที่เฮาพอใจไปเรื่อยๆ นั่นแหละ เฮาตกอยู่ภายใต้อำนาจของความอยาก อยากในที่นี้หมายถึงอยากด้วยกิเลสตัณหา อยากสุข อยากพบสิ่งที่เฮ็ดให้เฮาได้ดั่งใจ คือสิ่งที่เฮาเห็นแล้วมันเกิดอารมณ์ที่น่าใคร่อะนะ พุทธเจ้าว่า อิทธารมณ์ เฮาแสวงหาอารมณ์ที่น่าใคร่ อารมณ์ของเทวดาเนี่ยนี่ละ เฮาอยากได้ความสุขกับสิ่งปรากฏ ก็เลยทำบุญ นี่มันยังหาเหยื่อ ยังเป็นเรื่องของกาม ถ้าพูดในชั้นของโลกุตตรธรรม พูดในชั้นของผู้ภาวนาก็สิเห็นว่า ยังโง่อยู่ ยังโง่อยู่ ยังแสวงหาเหยื่อ กับรูปที่งาม เสียงที่เพราะ คนที่แต่งงานกัน เขาก็แสวงหาเหยื่อที่น่ารักน่าใคร่ แล้วก็ปรารถนาความสุข ต่างคนก็ต่างหลงกัน แล้วก็ว่าได้ดั่งใจถืกใจกัน ก็ว่าสุข เห็นบ่ พอใจเจ้า เจ้าก็พอใจข้อย เอ้า เฮามาแต่งงานเดียว มีความสุข แท้จริงเป็นความหลง ในรูปเสียงกลิ่นรสที่มันบ่เที่ยง ต่อมาก็แก่เฒ่าเหี่ยว แก่ชราตายจากกัน ทุกข์เศร้าโศกเสียใจ พลัดพรากกันไป ก็หลงกันอยู่ในนี้ ตายไปแล้วก็เกิดอีก มันบ่จบ เห็นบ่ มันมีอุปาทานขันธ์ มันมีกิเลส ว่าตายไปมันไม่ได้จบ มันไม่ได้ตายอีหลี คือว่าล่ะ พุทธเจ้าเพิ่นตรัสไว้อยู่ในคิริมนนทสูตรนั่นเอง ตายบ่ได้ตายจริง ตายแล้วมันเปลี่ยนร่างเกิดใหม่ไปตามกรรมเจ้าของ บางเทื่อก็อาจสิตายไปก็ไปอยู่ในท้องหมาก็ได้ อยู่หมาน้อย จักเพิ่นเอามาปล่อยวาดหมาน้อยแล่นอยู่นี่ นั่นแหละ คนสัตว์โลกทั้งหมดแหละ เฮาก็เคยเป็นสี่ขานี่ เคยเป็นมาหมดแหละ ไก่กานก ทุกสิ่งทุกอย่างนี่นะ อย่าว่าเจ้าของบ่เคยเป็นได้ มันจั่งว่าอย่าฆ่าสัตว์ อย่าเบียดเบียน เพราะว่านั่นล่ะคือคนคือกัน หมานี่อาจจะเป็นพ่อเฮาแม่เฮาก็ได้ มาอยู่เฮือนอยู่ซานนะ มันมีเหตุปัจจัยที่ได้เกี่ยวข้องกันด้วยผลของกรรม วงจรเวียนว่ายตายเกิดมา ดังนั้นคนที่หลงเขาก็หลงต่อไป ถ้าบ่มีสื่อมาอธิบายให้เห็นเหตุของการเวียนว่ายตายเกิด เฮาก็บ่ฮู้หนทางออกจากทุกข์ บ่ฮู้หนทางออกจากการเวียนว่ายตายเกิดได้ เนาะ โอกาสที่เกิดมาเป็นชาวพุทธ ที่ได้มาพบพระพุทธศาสนา ได้มาฟังเทศน์ฟังธรรม ซื่อคำสอนพระพุทธเจ้าที่ครูบาอาจารย์ถ่ายทอดมา ถือว่าเป็นโอกาสที่จะพลิกนะ พลิกความเห็นของเฮานะ พลิกชีวิตเฮาได้ ทุกข์เฮาก็สิบ่ทุกข์บัดนี้ เห็นบ่ จนเฮาก็บ่ได้จน มันเป็นเหตุ มันเข้าใจเหตุนะ โอ้ ย้อนเหตุอันนี้แล้วเฮาจั่งเกิดมาจน สำคัญคือมันบ่มีปัญญา คือตัวนี้แหละที่มันเฮ็ดให้เฮาทุกข์หลาย เพราะว่าถ้าบ่มีปัญญา เกิดมาเป็นเศรษฐี ก็คือโง่คือเก่าหั่นละ มันก็หลงในทรัพย์สมบัติ ก็มีอุปาทานขันธ์ แต่ว่าถ้ามีปัญญา เกิดมาจน คือพาหิยะนี่ ลาวไม่ได้รวยได้ เกิดมาจนได้แล้ว บ่มีเสื้อผ้าใส่พร้อม เฮานี่ยังมีเสื้อผ้าใส่เห็นอยู่บ่ ลาวยังบรรลุอรหันต์นี่ เอิ้นมาโจทย์ เห็นลาวมีปัญญา ตัวนั้นแหละจั่งว่าปัญญาประเสริฐกว่าทรัพย์ ดังนั้นเฮาต้องแสวงหาปัญญา ถ้ามีปัญญาแล้วมันจนมันก็บ่ทุกข์ ถ้าบ่มีปัญญาแล้วมันรวยมันก็ทุกข์ เพราะว่ามันหลงอะนะ มันหลง เฮาบ่เข้าใจผิดแม่นบ่ โลก ว้าย รวยมันละทุกข์แนวใด รวยแฮ่งดีตั๊ว มีความสุข อยากได้หยังก็ได้ อยากเสพหยังก็เสพ มีเงินแล้วก็อยากเอาเมียจักคนก็ได้ เอาผัวจักคนก็ได้ตั๊ว กูสิไปไสก็ได้ตั๊ว บินรอบโลก กูมีเงิน มันสิเพลินไปแน่ เห็นบ่ อันมันหลง หลงในรูปเสียงกลิ่นรส พระพุทธเจ้าสิทธัตถะ เพิ่นเห็นโทษอันนี้แล้ว เพิ่นจั่งออกบวช ออกจากกามหั่นล่ะ ออกจากความโง่หลงกับสิ่งปรากฏที่มันบ่เที่ยง สิสุขไปส่ำใด เจ้าก็ต้องแก่เหี่ยวตายไป ร่างกายนั่นก็บ่แม่นของเจ้า แล้วสิเพลิดเพลินกับกายนี่บ่ เพิ่นเห็นแน่นี่ เห็นบ่ เพิ่นเห็นสมณะ เห็นนักบวช เพิ่นก็เลย โอ้ นักบวชนี่คือสิเป็นหนทางที่สงบเลยเนาะ บ่วุ่นวายคือโลก เฮาละตื่นมาแต่เช้าแล้ว ทำมาหากินกัน ผู้นั้นผู้นี้ ขับรถไถ ขับรถนั้นไปทำงาน ไปรับราชการ เป็นตำรวจ เป็นหมอ แม่นบ่ หาเงินหาทอง จ่มให้ลูกให้หลานแล้ว แต่ละมื้อตื่นมา หาความสุขกับอันนั้นอันนี้ ได้เงินได้ทองก็ซื้อหั้นซื้อนี่มากิน เลี้ยงกันไป บ่ได้ศึกษาชีวิตที่มันหลงอยู่กับรูปเสียงกลิ่นรส แล้วก็กระทบอันนั้น กระทบอันนี้ก็สุขไป ทุกข์ไป ปรุงแต่งไป ซ้ำซากอยู่กับเรื่องกู เรื่องกูกับสิ่งปรากฏ ผู้นั้นเฮ็ดให้ถืกใจบ่ ก็ว่าดี ผู้ใดเฮ็ดบ่ถืกใจก็ว่าบ่ดี หมู่ร่วมงานเดียว เฮ็ดบ่ถืกใจก็บ่ดี นินทากัน ว่าร้ายกัน ทุกข์อยู่ในใจก็บ่เห็น เห็นบ่ พุทธเจ้ามาสอนให้เฮาเรียนรู้อริยสัจ เหตุของทุกข์ คือความเห็นผิดในจิต เฮาบ่เห็นทุกข์ ทุกข์เกิดขึ้นเพราะมีกิเลสในใจ มันบ่เกี่ยวกับผู้นั้นผู้นี้ ผู้อยู่ข้างนอก บ่เกี่ยว บ่เกี่ยวกับผัวกับเมียกับลูก เกี่ยวกับเจ้าของที่เห็นผิด เกี่ยวกับความโง่ที่มองทุกสิ่งทุกอย่างบ่เป็น คือบ่มีปัญญา บ่ได้มองทุกอย่างด้วยความเข้าใจในสังขาร ปัญญาในทางศาสนาเพิ่นหมายถึง ปัญญาคือการรอบรู้ในกองสังขาร ก็คือการเห็นทุกสิ่งทุกอย่างมันบ่เที่ยง เห็นทุกสิ่งทุกอย่างมันบ่แม่นตัวตน บังคับหยังบ่ได้ เพิ่นสิฮ้ายเพิ่นสิด่าก็แล้วแต่เขาแหละ บังคับหยังเขาได้ เขามีกิเลส เขามีตัวตน เขาก็สิมีสุข มีทุกข์ มีกู มีสู มีความพอใจบ่พอใจสิ่งนั้นสิ่งนี้ มีความรัก มีความเกลียด นี่คือมันบ่มีปัญญา มันก็เลยหลงในสิ่งปรากฏ คือรูปเสียงกลิ่นรสที่ปรากฏ หลงพ่อ หลงแม่ หลงผัว หลงเมีย หลงลูก หลงหลาน หลงหมา หลงแมว หลงเฮือน หลงรถ นั่นแหละ หลงไปหมดนั่นแหละ ว่าของกู ตัวกู นั่นแหละจั่งว่าเหตุของทุกข์คือตัวกู กูที่บ่แม่นตัวกูนี่ เห็นอยู่บ่ มันบ่ได้แม่นตัวเฮาได้ ร่างกาย ใจมันก็บ่แม่นใจเฮาได้ ใจมันแค่ธาตุรู้ได้ มันบ่มีสุขมีทุกข์ได้ สุขทุกข์หมายถึงเวทนา เวทนาเจตสิก สิ่งที่มันเกิดกับจิต จิตแค่ธาตุรู้ หรือว่าวิญญาณนั่น วิญญาณธาตุรู้ บ่แม่นวิญญาณคือผีได้ วิญญาณคือผีมันมีแม่นได้ เห็นร่องรอย โอ้ย ผีวิญญาณร่องรอยมาจากร่าง มันมีแม่น วิญญาณคือธาตุรู้ คือจิตนั่นล่ะ คือใจนี่ล่ะ เห็นบ่ เวทนาน่ะ นามน่ะนะ เจ้าขันธ์ห้ารูปนามที่เฮาสวดเมื่อกี้นี่ล่ะ รูปังอนิจจัง รูปไม่เที่ยง เวทนาอนิจจัง เวทนาไม่เที่ยง เวทนาก็หมายถึงสุขทุกข์เฉยๆ บ่เที่ยง บ่แม่นตัวตน รูปังอนัตตาคือกัน รูปไม่ใช่ตัวตน รูปร่างกาย บ่แม่นตัวเฮา เวทนาก็อนัตตา บ่แม่นตัวเฮา บังคับบัญชาบ่ได้ เวทนา สัญญา สังขาร วิญญาณ สังขารคือความคิด ก็บ่แม่นเฮา วิญญาณอนัตตา เห็นบ่ ก็วิญญาณก็คือใจ ที่เป็นธาตุรู้ ธาตุรู้ก็บ่เที่ยง เห็นบ่ รู้หยังก็ดับ ฮู้หยังก็ดับ ฮู้หยังเมื่อวานก็ดับ สุขกับหยังเมื่อวานก็ดับ ทุกข์กับหยังเมื่อวานก็ดับ แต่ขณะนี้ก็ยังดับ เห็นบ่ เกิดดับ เกิดดับ เห็นบ่ ฟังแล้วก็ดับ ได้ยินหยังมาก็ดับ บังคับหยังได้ อันนี้คือสิ่งที่พระพุทธเจ้ามาสอนให้เฮาภาวนาให้เห็นขณะขณะว่า บ่มีหยังยึดมั่นถือมั่นได้ บ่มีหยังเป็นของเฮา บ่มีหยังเที่ยงแท้ พิจารณาดูๆ มันก็เบื่อหน่าย ความคิดเห็นของเจ้าของที่เห็นผิดว่าเป็นสุขเป็นทุกข์กับอันนั้นอันนี้ เนี่ย มันก็ถอดถอนความหลงนี่ในความเห็นแม่นบ่ ไปอยู่กับความจริงที่ว่าบ่แม่นตัวตนแหละ โดยที่บ่ทุกข์ เห็นว่ามันเจ็บมันแก่มันตายก็เป็นธรรมดา พลัดพรากก็ธรรมดา มันเป็นสิ่งที่ทุกคนเจอกันอยู่แล้ว บ่มีไผต่อต้านความจริงแนวนี้ได้ นี่คือสิ่งที่พระพุทธเจ้าเห็น แล้วก็เป็นความจริง เจ้าสิฟังหรือบ่ฟัง หรือสิเชื่อบ่เชื่อ มันก็คือความจริงนั่นนี่ เจ้าก็ต้องแก่ต้องเจ็บต้องตาย คือความจริง แล้วเจ้ามีกรรมเป็นของเจ้าของ กรรมก็มีบุญกรรมบาปกรรม กรรมจากชาติที่แล้วแน่ เห็นบ่ อุปัชชเวทนียกรรม กรรมจากชาติที่แล้วก็มีได้ กรรมจาก 10 ชาติ 100 ชาติ 1,000 ชาติก็มีได้ เรียกว่าอปราปรเวทนียกรรม เฮาทำกรรมมาหลายภพหลายชาติ แล้วก็กรรมนั้นส่งผลให้เดี๋ยวนี้ก็ได้ กรรมจาก 10 ชาติ 100 ชาติที่แล้ว ส่งผลให้เฮาในชาตินี้ก็มี หรือชาติที่แล้วก็มี หรือว่าชาตินี้ก็มี ทิฏฐธรรมเวทนียกรรมเนี่ย กรรมเฮ็ดในชาตินี้ก็มีส่งผลมา ฉะนั้นเฮาอย่าไปคิดว่า โอ้ย กูไม่ได้เฮ็ดกรรมหยังน้อชาตินี้ ที่มีกรรมแฮง มันคือเฮาได้ คือได้รับกรรมทุกข์ทรมานแท้ กรรมจัก 100 ชาติ 1,000 ชาติที่แล้วเด้ เนี่ย มันไม่ได้แม่นน้อยๆ ได้กรรมที่สัตว์โลกสร้างกรรมมาน่ะ นี่จั่งว่าเฮาบ่เข้าใจ เห็นบ่ แม้แต่เรื่องกรรมเฮาก็ยังบ่รู้เรื่องว่า เฮ็ดดีก็ทำบุญก็จะได้บุญโลด คนเฮ็ดบาปบางเทื่อเขาก็บ่ได้รับบาป เขาคือได้ดีแท้แม่นบ่ เขาคือบ่ได้เป็นทุกข์ เฮาพัดเฮ็ดดีซ้ำเรื่องก็ยังทุกข์ ก็ให้คิดซะว่ามันกรรมจากชาติที่แล้ว 100 ชาติ 1,000 ชาติที่แล้ว เคยทำบ่ดีมา กรรมนี้ชาตินี้ทำดี มันยังบ่ให้ผล มันอย่าไปท้อแท้ในการทำความดีแนวใด กรรมก็ต้องส่งผลอยู่แล้ว แต่ว่าคนฉลาดเขาเจ้าก็ต้องทำความดี เพราะการทำความดีมันก็มีผลต่อเจ้าของและกับผู้อื่น ผู้อยู่รอบข้างคือมีความสุข ให้ทานนี่ละ รักษาศีลภาวนานี่ละ ศีลสมาธิ ศีลสติสมาธิปัญญานี่ละ การปฏิบัติ การดำรงชีวิตอยู่ในโลกก็ต้องมีศีลธรรมเนี่ย ประคับประคองกันในสังคม สังคมใดบ่มีศีลธรรม ก็เปรียบเสมือนว่าป่าเน่า เห็นบ่ สังคมเลวเดือดร้อนเรา เหมือนน้ำเน่าเดือดร้อนปลา เห็นบ่ สังคมบ่มีศีลธรรม มันก็เดือดร้อนแต่ละคน แต่ละคน มีแต่คนบ่มีศีลมีธรรม มีแต่คนสิฆ่ากัน มีแต่คนสิลักทรัพย์กัน จ้องขโมย เห็นบ่ ซุมื้อนี้มันก็มีแต่กล้องวงจรปิด ติดไว้ตามเฮือนตามซาน ปิดไว้หยัง ปิดไว้เบิ่งหยัง ปิดไว้เบิ่งหมา มันมีแม่นได้ แม่นบ่ ไว้เบิ่งคนได้ คนคือเป็นตาย้านกว่าหมา แม่นบ่ จะไปติดไว้เฮ็ดหยังของ ไปเบิ่งหมาเฮ็ดหยัง มันมีแม่นได้ แม่นบ่ เบิ่งคนได้ คนบ่คือเป็นตาย้านปานนั้นบ่ คือเป็นคน มันคือเป็นตาย้านกว่าหมาบ่ ย้านเขามาลักทรัพย์ มาเฮ็ดบ่ดี เต็มกู้เฮือนกู้ซานกู้มื้อนี่ เห็นบ่ ติดกล้องไว้ตามสี่แยกไฟแดง เห็นบ่ ตำรวจก็ได้ ก็แม่นอีหลี เห็นบ่ คนก็ยังทำโซ่ ยังฆ่ากัน ยังลักทรัพย์กัน มันก็ประพฤติผิดบ่ดีต่อกัน สิ่งนี้แหละยังว่า มนุษย์เกิดมาบ่ฮู้จักทุกข์ บ่ฮู้จักการดำรงชีวิตอยู่อย่างฉลาด ก็เลยเป็นทุกข์กัน เบียดเบียนกัน ระแวงกัน ย้านเขามาเอาของเฮา ต้องเลยติดกล้องวงจร สร้างกำแพงกั้นขึ้นมา บางหม่องก็มีลวดหนามแอ้มไว้ได้ เห็นบ่ สูง ในเมือง แต่ละคนแต่ละเฮือนนี่ โอ้ มีระบบรักษาความปลอดภัยกันวะ ความปลอดภัยจากหยัง จากคน อันตรายเนาะ คนเนาะ งั้นนี่จิตใจมันบ่มีความมีศีลธรรม มันก็เลยเดือดร้อน สังคมเลวเดือดร้อนเรา เหมือนน้ำเน่าเดือดร้อนปลา คือน้ำเน่ามันก็ ปลามันก็อยู่ยาก หายใจยากแหละ น้ำมันเน่าเหม็น สังคมอยู่ เฮาก็อยู่ยาก แม่นบ่ น้อยๆ บักอันนั้นมันมีคดีติดตัว มันออกจากคุกมา ย้านกันแล้วบัดนี้ มีคนฆาตกรคนหนึ่งนี่ สิอยู่กันได้บ่ บ้านบางฮีมีฆาตกร ฆ่าหั่นศพมาแล้ว มีแต่คนระแวงและระวังมันเด้อ ว่า ก็เดือดร้อนเดียว เนี่ย ทุกข์ เพราะบ่มีศีลธรรมในใจคน เข้าใกล้บุคคลที่มีศีลธรรม บางคนเข้าไปกราบหลวงปู่หลวงตา เห็นอยู่บ่ มีความรู้สึกเย็นอกเย็นใจแม่นบ่ เข้าวัดเข้าวามา รู้สึกสบายใจ เพราะเข้าใกล้ศีลธรรม เข้าใกล้บุคคลที่เฮาคิดว่าเพิ่นบ่ได้มีพิษมีภัย คือมีความดี นี่แหละ วัดวาศาสนา เป็นสื่อให้เฮาได้น้อมไปสู่คุณงามความดี ฉะนั้นความสุขสิเกิดขึ้นได้ด้วยการกระทำของเจ้าของ เฮาแค่อาศัยวัดวา อาศัยสื่อ คือพุทธรูป พระคุณเจ้า พระธรรม พระสงฆ์ในวัด มาเป็นสื่อกระตุ้นให้เกิดการประพฤติปฏิบัติให้มันถูกต้อง ในการดำรงชีวิตตามศีลตามธรรม ยิ่งแฮ่งเข้าใจเรื่องของทุกข์เนี่ย แฮ่งก็คนมีปัญญาก็สิเยอะปฏิบัติธรรมนั่นแหละ บ่เยอะมาเกิด มาเวียนว่ายตายเกิดละ ถ้าฮู้ความจริงอันนี้นะ ความหลงนั่นแหละเฮ็ดให้เฮาเป็นบ้าเป็นบอหรือเป็นฆาตกร คือองคุลิมาลนี่ละ ฆ่าคนไปล่ะ เราก็ต้องการความสุขนั่นแหละ แต่ละคน จะตายจะล่าก็ต้องการความสุข มักผู้บ่าวที่เป็นทาสเนี่ย ก็หนีกันไปอยู่ป่า สุดท้ายก็ผัวก็ตาย ลูกก็ตาย กลับมาเฮือนซานก็พ่อแม่ตาย เป็นบ้า ทุกคนก็ต้องการความสุขกับผัวกับลูก กับอันนั้นกับอันนี้ ก็ต้องฆ่ากัน แม่นางสิริมาก็เป็นโสเภณี ก็ต้องการความสุข ได้เงินได้ทองมา อาชีพต่างๆ มัน คนก็ทำไปด้วยความอยากได้มีความสุข เนี่ย ฉะนั้นเฮาอย่าดูถูกกัน ถ้ามีความเข้าใจในธรรมแล้วมันก็พลิกจิตพลิกใจ มาประพฤติปฏิบัติธรรมได้ ละกิเลสได้ โจรก็มาเป็นพระอรหันต์ได้ องคุลิมาล ผีบ้าคือปะตายจะล่าก็มาเป็นพระอรหันต์ได้ สิริมาก็เป็นโสดาบันได้ เห็นบ่ ก็เป็นโสเภณี ภาษาบ้านเฮาว่ากะลี่นั่นแหละ เห็นบ่ ไปดูถูกกันได้ โอ้ ทุ่งขอทานก็เป็นอรหันต์ได้หมด ขี้เหล้าก็เป็นได้สันตติอามาตย์ เราเมาเหล้าเราก็ไปกราบพระพุทธเจ้า เราก็ฟังธรรม บรรลุอรหันต์ได้ อันนั้นเฮานี่ไม่ได้เป็นบ้า บ่แม่นฆาตกร บ่ได้แม่นขี้เหล้าขี้ยา เราว่า ปรึกษาธรรมะให้เข้าใจอะไรไหม ให้มันศรัทธาเนี่ย เจ้าสัวแบบสุด มันก็พลิกมาดีสุดก็ได้ จิตใจมัน คนเฮานี่ ว่าสร้างบุญบารมีให้เจ้าของ แต่ว่าก็คือว่าแหละ เจ้ามีบุญเก่า แต่ว่ามันกรรมมันนะ มันต้องใช้กรรมไปก่อน ทีนี้เฮานี่แหละมาสร้างเหตุปัจจัยให้เจ้าของ ให้มันเกิดปัญญา ชาตินี้บ่เข้าใจปานใดก็อย่าทิ้งศาสนา อย่าทิ้งธรรมะ ให้เข้าใกล้สื่อธรรม